ഓം ശ്രീ ഗുരുഭ്യോ നമഃ. ദേവഭക്ത പ്രസാര മാധ്യമദ്വാര സംസ്കൃതഭാഷാധ്യയന കാര്യക്രമമായ സർവേഭ്യഃ സന്ദർശമാശയേഭ്യഃ ശുഭസ്വാഗതം. സംസ്കൃതമാതരം നമസ്കൃത്യ അനന്തരം പാഠ്യാംശേ പ്രവിശാമഃ. പഠാമി സംസ്കൃതം നിത്യം, വദാമി സംസ്കൃതം സദാ, ധ്യായാമി സംസ്കൃതം സമ്യക്, വന്ദേ സംസ്കൃതമാതരം. മഹാകവി കാളിദാസകൃത രഘുവംശ മഹാകാവ്യേ തൃതീയ സർഗേ ത്രയസ്ത്രിംശത്തമ ശ്ലോകസ്യ തഥൈവ ചതുസ്ത്രിംശത്തമ ശ്ലോകസ്യ അധ്യയനം കരവാമഹ. ത്രയസ്ത്രിംശത്തമ ശ്ലോകഃ. അധാസ്യ ഗോദാന വിധേരനന്തരം, അധാസ്യ ഗോദാന വിധേരനന്തരം, അധാസ്യ ഗോദാന വിധേരനന്തരം. വിവാഹ ദീക്ഷാം നിരവർത്തയത് ഗുരുഃ, വിവാഹ ദീക്ഷാം നിരവർത്തയത് ഗുരുഃ, വിവാഹ ദീക്ഷാം നിരവർത്തയത് ഗുരുഃ. നരേന്ദ്ര കന്യാസ്തമവാപ്യ സത്പതിം, നരേന്ദ്ര കന്യാസ്തമവാപ്യ സത്പതിം, നരേന്ദ്ര കന്യാസ്തമവാപ്യ സത്പതിം. തമോനുദം ദക്ഷസുതായി വാബഭുഃ, തമോനുദം ദക്ഷസുതായി വാബഭുഃ, തമോനുദം ദക്ഷസുതായി വാബഭുഃ, തമോനുദം ദക്ഷസുതായി വാബഭുഃ, തമോനുദം ദക്ഷസുതായി വാബഭുഃ ബഭുഃ. ചതുസ്ത്രിംശത്തമ ശ്ലോകഃ. യുവായുഗവ്യായത ബാഹുരം സലഹ, യുവായുഗവ്യായത ബാഹുരം സലഹ, യുവായുഗവ്യായത ബാഹുരം സലഹ. കവാടവക്ഷാ പരിണദ്ധകന്ധരഃ, കവാടവക്ഷാ പരിണദ്ധകന്ധരഃ, കവാടവക്ഷാ പരിണദ്ധകന്ധരഃ. വപുഃപ്രകർഷാദജയദ്ഗുരും രഘുഃ, വപുഃപ്രകർഷാദജയദ്ഗുരും രഘുഃ, വപുഃപ്രകർഷാദ് അജയം ഗുരുഃ ഗുരും രഘുഃ. തഥാപി നീചൈർവിനയാദ ദൃശ്യതഃ, തഥാപി നീചൈർവിനയാദ ദൃശ്യതഃ, അദൃശ്യത തഥാപി നീചൈർവിനയാദ ദൃശ്യതഃ, തഥാപി തഥാപി നീചൈർവിനയാദ ദൃശ്യതഃ. അധാസ്യ ഗോദാന വിധേരനന്തരം വിവാഹ ദീക്ഷാം നിരവർത്തയത് ഗുരുഃ, നരേന്ദ്രകന്യാസ്തമവാപ്യ സത്പതിം, തമോർദം ദക്ഷനുതായി വാവഭുഃ. ദക്ഷസുത ഇവ അഥാശ്യ ഗോദാന വിധേരനന്തരം വിവാഹദീക്ഷാം നിരവർത്തയത് ഗുരുഃ, നരേന്ദ്രകന്യാസ്തമവാപ്യ സത്പതിം, തമോനുദം ദക്ഷസുതായി വാവഭുഃ. പദവിഭാഗ അഥ പ്രഥമം, അശ്യ ദ്വിതീയം, ഗോദാനവിധേ തൃതീയം, അനന്തരം ചതുർത്ഥം, വിവാഹദീക്ഷാം പഞ്ചമം, നിരവർത്തയത് ഷഷ്ഠം, ഗുരുഃ സപ്തമം, നരേന്ദ്രകന്യാഃ അഷ്ടമം, തം നവമം, അവാപ്യ ദശമം, സത്പതിം ഏകാദശം, തമോനുദം ദ്വാദശം, ദക്ഷസുതാഃ ത്രയോദശം, ഇവ ചതുർദശം, ആബഭുഃ പഞ്ചദശം. പഞ്ചദശപദി അയം ശ്ലോകഃ. പുനഃ പരിഗണയാമഃ. അഥ പ്രഥമം, അശ്യ ദ്വിതീയം, ഗോദാനവിധേ തൃതീയം, അനന്തരം ചതുർത്ഥം, വിവാഹദീക്ഷാം പഞ്ചമം, നിരവർത്തയത് ഷഷ്ഠം, ഗുരുഃ സപ്തമം, നരേന്ദ്രകന്യാഃ അഷ്ടമം, തം നവമം, അവാപ്യ ദശമം, സത്പതിം ഏകാദശം, തമോനുദം ദ്വാദശം, ദക്ഷസുതാഃ ത്രയോദശം, ഇവ ചതുർദശം, ആബഭുഃ പഞ്ചദശം. പഞ്ചദശപദി അയം ശ്ലോകഃ. ഇദാനീം അന്വയക്രമഃ. ഗുരുഃ അസ്യ ഗോദാനവിധേഃ അനന്തരം വിവാഹദീക്ഷാം നിരവർത്തയത്. അഥ നരേന്ദ്രകന്യാഃ തം ദക്ഷസുതാഃ തമോനുദം ഇവ സത്പതിം അവാപ്യ ആബഭുഃ. അബഭുഃ ആബഭുഃ ആസമന്താത് ബഹു ആബഭുഃ. പുനഃ പരിശീലയാമഃ. ഗുരുഃ അസ്യ ഗോദാനവിധേഃ അനന്തരം വിവാഹദീക്ഷാം
ನಿರವರ್ತಯತ್. ಅಥ ನರೇಂದ್ರಕನ್ಯಾ ತಂ ದಕ್ಷಸುತಃ ತಮೋನುದಂ ಇವ ಸತ್ಪತಿಂ ಅವಾಪ್ಯ ಆಬಭುಃ. ಪದಾರ್ಥೋಕ್ತಿ. ಈ ಶ್ಲೋಕಂಲೋ ಯುವಕುಡೈನ ರಘುವುಕು ಕಲ್ಯಾಣ ವಿಶೇಷಾನ್ನಿ ಶುಭಕಾರ್ಯಕ್ರಮಾನ್ನಿ ತಂದ್ರಿ ನಿರ್ವರ್ತಿಂಚಾಡು ಅನ್ನೋ ವಿಷಯಾನ್ನಿ ಚೆಪ್ತುನಾರು. ಗುರುಹು ತಂದ್ರಿ, ಗುರು ಅಂತೂ ಗೌರವನೀಯುಡು, ಗುರು ಅಂತೇ ತಂದ್ರಿನಿ ಅರ್ಥಂ, ಗೌರವನೀಯುಡನ ಅರ್ಥಂ, ಉಪದೇಶಿಸೇ ಗುರು ಅನ್ನ ಕೂಡ ಅರ್ಥಂ. ಗುರುಹು ತಂದ್ರಿ ಅನ್ನ ದಿಲೀಪ ಮಹಾರಾಜು, ಅಸ್ಯ ಇತನ ಯೊಕ್ಕ ಅಂತೇ ರಘು ಮಹಾರಾಜು ಯೊಕ್ಕ, ರಘು ಮಹಾರಾಜುಕು ಗೋದಾನ ವಿಧೇಹೇ ಗೋದಾನಂ ಚೇಯಡಂ ಅನ್ನೇಟಟುವಂತಿ ಕಾರ್ಯಕ್ರಮದ ತರ್ವಾತ, ಅಂತೇ ಶುಭ ಕಾರ್ಯಕ್ರಮಾಲು ಏವೈನಾ ಸರೇ ಚೇಸೇಟಪ್ಪುಡು, ಗೃಹಪ್ರವೇಶಂ, ಉಪನಯನಂ, ವಿವಾಹಂ ಇಲಾಂಟಿ ವಿಶೇಷಮೈನ ಕಾರ್ಯಕ್ರಮಾಲಲೋ ಮುಂದುಗಾ ಗೋದಾನಂ ಚೇಯಡಂ ಒಕ ವಿಶೇಷಮೈನ ವಿಧಿ. ಅದೇ ಚೆಪ್ಪಾರು ಇಕ್ಕಡ ಗೋದಾನ ವಿಧಿಕಿ ವಿಧಿ ಕಂಟೇ ಅನಂತರಂ ತರ್ವಾತ, ಅಂತೇ ಗೋದಾನಂ ಚೇಸಿನ ತರ್ವಾತ ಅನರ್ಥ. ವಿವಾಹ ದೀಕ್ಷಾಂ ನಿರವರ್ತಯತ್, ವಿವಾಹಂ ಅನ್ನೇ ಒಕ ದೀಕ್ಷನು, ಶುಭಕಾರ್ಯಾನಿಕಿ ಸಂಬಂಧಿಸಿದ ದೀಕ್ಷನು ನಿರವರ್ತಯತ್, ಪೂರ್ತಿ ಚೇಸಾಡು, ನೆರವೇರ್ಚಾಡು ಅನರ್ಥ. ಅಥ ಅನಂತರಂ ನರೇಂದ್ರಕನ್ಯಾ ರಾಜಕುಮಾರ್ತೆಲು ತಂ ಅತನಿ ಅಂತೇ ರಘುವನು ದಕ್ಷಸುತಃ ತಮೋನುದಂ ಇವ ದಕ್ಷಸುತಃ ದಕ್ಷ ಪ್ರಜಾಪತಿ ಯೊಕ್ಕ ಕುಮಾರ್ತೆಲು ಅಂತೇ ಸಪ್ತವಿಂಶತಿ ನಕ್ಷತ್ರ ಅಶ್ವಿನಿ ಭರಣಿ ಕೃತಿಗ ರೋಹಿಣಿ ಮೃಷಿರ ಆರ್ದ್ರ ಪನರಸು ಪುಷ್ಯಮಿ ಆಶ್ಲೇಷ ಮಘ ಬೊಬ್ಬ ಉತ್ತರ ಹಸ್ತ ಚಿತ್ತ ಸ್ವಾತಿ ವಿಶಾಖ ಅನುರಾಧ ಜ್ಯೇಷ್ಠ ಮೂಲ ಪೂರ್ವಾಷಾಢ ಉತ್ತರಾಷಾಢ ಶ್ರವಣಂ ಧನಿಷ್ಠ ಶತಭೂಷಂ ಪೌರಭದ್ರ ಉತ್ತರಭದ್ರ ರೇವತಿ. ಈ 27 ಕೂಡ ತಮೋನುದಂ ಇವ ತಮೋನುದಂ ತಮನಸ್ಸನ್ನು ಪೋಗೊಟ್ಟೇ ಚೀಕಟಿನ ಪೋಗೊಟ್ಟೇಟಟುವಂತಿ ಚಂದ್ರುಡಿನಿ ವಲೇ ಸತ್ಪತಿ ಮಂಚಿ ಪತಿನಿ ಮಂಚಿ ಭರ್ತನು ಅವಾಪ್ಯ ಪೊಂದಿ ಆಬಭುಹು ಪ್ರಕಾಶಿಸಾರು. ಅಂತೇ ಇಕ್ಕಡ ಅರ್ಥಂ 27 ನಕ್ಷತ್ರಾಲು ಅಂತೇ ಆ ನಕ್ಷತ್ರಾಲು ಗಹಿದೇವತರು ದಕ್ಷುಡು ಕುಮಾರ್ತೆರು ದಕ್ಷ ಪ್ರಜಾಪತಿ ಯೊಕ್ಕ ಕುಮಾರ್ತೆರು 27 ಕೂಡ ನಕ್ಷತ್ರ ಮಂಡಲಾನಿಕ ಅಧಿಪತಿರೈ ಚಂದ್ರುಡಿನಿ ವಿವಾಹಂ ಚೇಸುಕುನ್ನಾರು. ಆ ವಿಧಂಗಾ ತಗಿನ ಭರ್ತನ ಪೊಂದಿ ರಾಜಕುಮಾರ್ತೆಲು ಸಂತೋಷಿಸಾರು ಅನ್ನ ಅರ್ಥಂ. ರಾಜುಲು ಬಹುಪತ್ನಿಕರು, ಅಂದಚೇತ ಇಕ್ಕಡ 27 ನಕ್ಷತ್ರಾಲು ಅಂತೇ ಆಯನಿಗೆ 27 ಮಂದಿ ಭಾರ್ಯರು ಅಂತ ಚೆಪ್ಪಕ್ಕರಲ್ಲ, ಬಹುತ್ವ ಅಂತೇ. ಪೋರಿಕೆಗೂ ದಕ್ಷಸುತ ಅಂತ ಚೆಪ್ಪಾರು, ಅಂತೇ ಮಹಾರಾಜು ಚಂದ್ರುಡು ಲಾಂಟಿ ವಾಡು, ಅಂತೇ ದಿಲೀಪುಡು ರಘು ಮಹಾರಾಜು ದಿಲೀಪುಡು ಕುಮಾರುಡೈನ ರಘುವು ಚಂದ್ರುಡು ಲಾಂಟಿ ವಾಡು, ಚಂದ್ರುಡು ಬೋಲೇ ಆಹ್ಲಾದಕರಮೈನಟುವಂತಿ ವ್ಯಕ್ತಿತ್ವಂ ಕಲಿಗಿನ ವಾಡು. ಅತನ್ನ ವಿವಾಹಂ ಚೇಸುಕೊಂಡ ರಾಜಕುಮಾರ್ತೆಲು ದಕ್ಷ ಪ್ರಜಾಪತಿ ಯೊಕ್ಕ ಕುಮಾರ್ತೆರೈನ ಅಶ್ವಿನಿಯಾದಿ ನಕ್ಷತ್ರಾಧಿಪತಿರು ಅನ್ನೇಟುವಂತಿ ರಾಜಕುಮಾರ್ತೆಲು ದಾಕ್ಷಾಯಣಲು, ದಕ್ಷ ಪ್ರಜಾಪತಿ ಕುಮಾರ್ತೆಲನ್ನು ದಾಕ್ಷಾಯಣಲು ಅಂತಾರೆ. ಅದೇ ಇಕ್ಕಡ ವಿಶೇಷಮೈನ ಉಪಮಾಲಂಕಾರಂ. ಪುನಃ ಪರಿಶೀಲಯಾಮಃ. ಗುರುಹು ತಂದ್ರಿ, ಅಶ್ಯ ಇತನಿಗೆ
అంటే రఘువుకు గోదాన విధేహే గోదానం చేయడం అనేటువంటి విశేషమైన కార్యక్రమం తర్వాత కార్యక్రమం యొక్క అనంతరం తరువాత ఆ కార్యక్రమం అయిన తర్వాత అంత ముందు గోదానం చేశాడు తర్వాత వివాహ దీక్షాం వివాహం యొక్క విశేషమైన కార్యక్రమాన్ని అంటే దీక్ష అంటే సమర్థవంతంగా ఆ కార్యక్రమం పూర్తయ్యే వరకు కూడా నిరాటంకంగా సమగ్రంగా చేసే పనిని దీక్ష అంటారు పట్టుదలతో ప్రయత్నపూర్వకంగా చేసే పని దీక్ష అంటే అక్కడ ఒక వివాహం కాదు కదా చాలామంది రాజకుమార్తెలు అతనికి భార్యదయ్యారు ఆ విశేషం అంచేత దీక్ష అనే పదం ఉపయోగించారు వివాహం అనేటువంటి శుభకరమైన దీక్ష దీక్షను పట్టుదలతో చేసే శుభ కార్యక్రమాన్ని నెరవర్తయత్ నెరవేర్చాడు అథ అనంతరం నరేంద్రకన్యా రాజకుమార్తెలు తమ్ అతనిని ఆ రఘువును దక్షసుతా తమోనుదం ఇవ దక్షుడి యొక్క దక్ష ప్రజాపతి యొక్క కుమార్తెలు చంద్రుడి వలె చంద్రుడిని వలె సత్పతిం అవాప్య మంచి భర్తను పొంది ఆబభూ సంతోషి ప్రకాశించారు ఆకాంక్ష ఆబభూ ప్రకాశించారు కాహ ఎవరు నరేంద్ర కన్యా రాజకుమార్తెలు అకర్మక ప్రయోగ కిం కృత్వా ఏం చేసి అవాప్య పొంది కథం పోతాం ఎటువంటి వాణిని వేరే ఎటువంటి వాణిని సత్పతిం మంచి భర్తనుగా కం ఇవ ఎవరిని వలే తమోనుదం ఇవ చంద్రుని వలే తమః నుదతి ఇది తమోనుదః తమః నుదతి ఇది తమోనుదః తమహా చీకటిని చీకటిని అంధకారాన్ని నుదతి పోగొట్టేవాడు గనుక తమోనుదః తమోనుదం ఇవ చంద్రుని వలె కాహ ఎవరు దక్షసుతాహ రోహిణ్యాది నక్షత్రములు కం యవనిని తమ్ అతనిని అంటే రఘుమహారాజును కదా ఎప్పుడు అథ అనంతరం నెరవర్తయత్ నెరవేర్చాడు కహ ఎవరు గురు తండ్రి అయిన దిలీప్ మహారాజు కాం దేనిని వివాహ దీక్షాం వివాహ ప్రక్రియను సకర్మక ప్రయోగ కం ఎప్పుడు ఏ కార్యక్రమం తర్వాత అని అర్థం అనంతరం ఒక విశేషమైన కార్యక్రమం తర్వాత అకస్మాత్ ఏమిటి ఆ కార్యక్రమం దేనికంటే గోదాన విధేహే గోదానము అనే విశేష ప్రసిద్ధమైన కార్యక్రమం కంటే అంటే ముందు గోదానం చేశాడు తర్వాత వివాహ ప్రక్రియ అని చెప్పి అర్థం కశ్య ఎవనికి అశ్య ఇతనికి అంటే రఘుమహారాజుకు కదా ఎప్పుడు అథ అనంతరం పునఃపరిశీలయామ ఆకాంక్షం ఆకాంక్షాం ఆబభూ ప్రకాశించారు కాహ ఎవరు నరేంద్ర కన్యా రాజకుమార్తెలు కిం కృత్వా ఏమి చేసి అవాప్య పొంది కథం పోతం ఎటువంటి వాడినిగా ఎటువంటి వాడినిగా సత్పతం సత్పతిం సత్పతిం సత్ మంచి పతిం భర్త మంచి భర్తను కం ఇవ ఎవరినివలే తమోనుదం ఇవ చంద్రుని వలే కాహ ఎవరు దక్షసుతాహ దక్ష ప్రజాపతి కుమార్తెలు నక్షత్రాదులు కం యవనిని తమ్ అతనిని అంటే రఘువును కదా ఎప్పుడు అథ అనంతరం నెరవర్తయత్ నెరవేర్చాడు కహ గురుహు తండ్రి కాం దేనిని వివాహ దీక్షాం వివాహ కార్యక్రమాన్ని కథం కదా ఎప్పుడు కదా చెప్పుకోవాలి ఇక్కడ కదా ఎప్పుడు అనంతరం తరువాత
అకస్మాత్ దేనికంటే గోదాన విధేహ గోదాన కార్యక్రమం కంటే కశ్య ఎవరికి ఎవరికోసం చేశాడు ఎవరికి చేశాడు గోదాన గోదానాక్షి కర్మ అశ్య ఇతనికి అంటే రఘు మహారాజుకు శబ్దరూప సమాసాహ అథ అవ్యయం అశ్య అనయోః ఏనయోః ఏషాం ఇదం శబ్ద మకారాంతపుమగ్గః షష్ఠీ ఏకవచనాంతః గోదాన విధేహే గాహ దీయంతే అశ్యాం ఇది గోదానం ఈ కార్యక్రమమునందు గోవులను దానం చేస్తారు కనుక దాన్ని గోదానం అంటారు గోదానస్య విధి గోదాన విధి అటువంటి విశేషమైన ప్రక్రియ తస్మాత్ గోదాన విధే దానికంటే అని దాని తరువాత అని అర్థం గోదాన విధే గోదాన విధిభ్యాం గోదాన విధిభ్య గోదాన విధి శబ్ద వికారాంతపునిగా పంచమ ఏకవచనాంత అనంతరం అవిద్యమానం అంతరం యశస్స అనంతరం వ్యవధి లేకుండా చేసే కార్యక్రమం ఒకదాని తర్వాత ఒకటి అదే అనంతరం అనంతరం అనంతరౌ అనంతరాన్ అనంతర శబ్ద అకారాంతపునుగా ద్వితీయ గోచనాంత వివాహ దీక్షాం వివాహస్య దీక్ష వివాహ దీక్ష తాం వివాహ దీక్షాం వివాహ దీక్షాం వివాహ దీక్షే వివాహ దీక్ష వివాహ దీక్షా శబ్ద ఆకారాంత స్త్రీలింగ ద్వితీయ గోచనాంత నిరవర్తయత్ నిరవర్తయతాం నిరవర్తయన్ నిర్ ఇది ఉపసర్గపూర్వకాత్ ఋతువర్తనే ఇచ్చేస్మాత్ ధాతో అనజతనభూతే లన్ పరస్మైపద ప్రథమపురుష ఏకవచనాంత గురు గురు గురవ గురుశబ్ద ఉకారాంతపునుగా ప్రథమగచనాంత నరేంద్రకన్యా నరాణం ఇంద్రా నరేంద్రా నరేంద్రాణం కన్యా నరేంద్రకన్యా రాజుల కుమార్తెలు నరేంద్రకన్యా నరేంద్రకన్యే నరేంద్రకన్యా నరేంద్రకన్యా శబ్ద ఆకారాంత స్త్రీలింగ ప్రథమా బహువచనాంత తం తౌ తాన్ తచ్చబ్ద దకారాంతపునుగా ద్వితీయ గోచనాంత అవాప్య ల్యబంత అసమాపక క్రియ అవ్యయం సత్పతిం సత్ చ అసౌపతిశ్చ సత్పతి మంచివాడైన భర్త సత్పతిం సత్పతి సత్పతీన్ సత్పతి శబ్ద ఐకారాంతపునుగ ద్వితీయ గోచనాంత హరిశబ్దవత్ హరిం హరి హరీన్ తద్వత్ తమోనుదం తమహ నుదతి ఇది తమోనుత్ తమస్సును పోగొట్టేవాడు చీకటిని పోగొట్టేవాడు తం తమోనుదం తమోనుదం తమోనుదౌ తమోనుద తమోనుచ్ఛబ్ద దకారాంతపునుగ ద్వితీయ గోచనాంత దక్షసుతా దక్షస్య సుతా దక్షసుతా దక్షసుతా దక్షసుతే దక్షసుతా దక్షసుతా శబ్ద ఆకారాంత స్త్రీలింగ ప్రథమా బహువచనాంత ఇవ అవ్యయం ఆబభు ఆబభు ఆబభౌ ఆబభతు ఆబభు ఆబభౌ ఆబభతు ఆబభు ఆంగ్ ఇది ఉపసర్గపూర్వక భాదీప్తౌ ఇత్యస్మాత్ ధాతు భూతేలిట్ పరస్మైపద ప్రథమపురుష బహువచనాంత ఆ అనేది ఉపసర్గ బభు అనేది మరుధాతు మరుధాతు రూపం బభౌ బభతు బభు అని చెప్పుకోవాలి ఆ అనేది ఉపసర్గ అవుతుంది ఇదానీ వ్యాఖ్య వ్యాఖ్య అని చెప్పేటప్పుడు మలినాసురు గారు విశేషమైనటువంటి విశ్వనిఖంటూ కేశవనిఖంటూ ఇలాంటి అలాగే ధర్మశాస్త్ర విషయాలు అని కూడా చెప్తుంటారు అందులో ముఖ్యమైన మరత్వం తెలుసుకుందాం గౌర్ణాదిత్య బలివర్దే కృతుభేదర్షి భేదయో స్త్రీతు స్యాత్ దిశి భారత్యాం భూమో చసురభావపి పుంస్త్రియౌ స్వర్గవజ్రాంబు స్వర్గవజ్రాంబు రశ్మి దృగ్బ్రాణ దృగ్బాణలోమసి లోమసు ఇది కేశవనిఖంటు గావో లోమాని దీయంతే ఖంద్యంతే అస్మిన్నిది వ్యుత్పత్య గోదానం నామ బ్రాహ్మణాదీనాం షోడశాదిషు వర్షేషు కర్తవ్యం కేశాంతాఖ్యం కర్మోచ్యతే తదుక్తం మనున మనుతరిశ్రీవాస్తుల్లో చెప్పిన విషయం ఏంటంటే కేశాంతం షోడశే వర్షే బ్రాహ్మణస్య విధీయతే రాజన్యబంధో ద్వావింశే వైశ్యశ్యద్వ్యధికేతత ఇది
అంటే ఇక్కడ విశేషం ఏంటంటే 16వ సంవత్సరం వచ్చిన తర్వాత బ్రాహ్మణులకు విశేషమైనటువంటి కేశ అంత అంటే విశేషమైన శుభకర్మ సంస్కారాల్లో కేశాంతం ఒకటి, జుట్టు తీయించడం ఇలాంటివి. అలాంటి కార్యక్రమాల్లో 16 ఏళ్ళు చేసే కార్యక్రమం వివాహం, అది బ్రాహ్మణుడికి. ఉపనయనం గర్భాష్టమంలో, వివాహం 16వ వర్షప్రాయంలో. ఇంకా రాజులకైతే 22వ ఏట వైశ్యస్య ద్వ్యధికేత, వైశ్యులకు ఇంకో 2 ఏళ్ళ తర్వాత అంటే 24. ఇది మనుధర్మశాస్త్ర వచనం. గురువు అంటే తండ్రి అనేదానికి అమరకోశ ప్రామాణికం ఏం చెప్తున్నారంటే, గురువు గీష్పతి పిత్రాద్యౌ అని చెప్పారు. గురువు అంటే బృహస్పతి, తండ్రి అని అర్థం. గీష్పతి అంటే బృహస్పతి. తస్య రఘో గోదానవిధేర అనంతరం వివాహ దీక్షాం నిరవర్తయత్ కృతవాన్ ఇత్యర్థః. అథ నరేంద్రకన్యాః తం రఘుం దక్షస్య సుతాః రోహిణ్యాదయః. రోహిణి మొదలైన నక్షత్రాలు తమోనుదం చంద్రమివ, చీకటిని పోగొట్టి వెలుగుని చేయండి చంద్రుని వలె. ఇక్కడ నిఘంటు విశేషం చెప్పారు. తమోనుదోగ్ని చంద్రార్కౌ ఇది విశ్వ, విశ్వని కంటువు. తమోనుద అగ్ని, చంద్ర, అర్క ఇవన్నీ పర్యాపదాలు, చీకటిని పొగొట్టేవాళ్ళు. సత్పతిం అవాప్య ఆబభూ రఘురపి తమోనుత్. నక్షత్రాలు చీకటిని పోగొట్టే చంద్రుణ్ణి వివాహం చేసుకున్నారు, చేసుకున్నాయి నక్షత్రాలు అంటే నక్షత్రాధిపతులు. ఇక్కడ ఏం చెప్పాలి, అజ్ఞానం అనే అంధకారాన్ని పోగొట్టి ప్రజలందరికీ జ్ఞానం అనేటటువంటి ఒక వెలుగును చూపించేవాడు కనుక ఆ విధంగా చెప్పుకోవాలి. ఇక్కడ రఘు విషయంలో అత్ర మనుహు వేదానధీత్య వేదవ్వా వేదం వాపి యథాక్రమం అవిప్లత బ్రహ్మచర్యో గృహస్థాశ్రమమాశ్రయేత్. వేదాధ్యయనం, బ్రహ్మచర్యాశ్రమం పూర్తిగా నిర్వర్తించిన తర్వాత గృహస్థాశ్రమాన్ని ఆశ్రయించాలి అని. ఇదానీ భావ, తండ్రి అయిన దిలీప మహారాజు తన కుమారుడైన రఘువుకు గోదానాది కార్యక్రమాలను పూర్తి చేసి వివాహం కూడా నెరవేర్చాడు, పూర్తి చేయించాడు. ఆ కార్యక్రమాన్ని దీక్షగా చేశాడు. రాజపుత్రికలు కొంతమంది, రాజకుమార్తెలు కొంతమంది ఆయన్ని వివాహం చేసుకుని నక్షత్రాలు చంద్రుణ్ణి భర్తగా పొందినట్టుగా ఆనందించారు. ఇదాని శ్లోకస్య పునశ్చరణం. అథాస్య గోదాన విధేరనంతరం వివాహ దీక్షాం నిరవర్తయద్గురుః నరేంద్రకన్యాస్తమవాప్య సత్పతిం తమోనుదం దక్షసూత ఇవాబభూ. అనంతరం 34వ శ్లోక, 34వ శ్లోకం. యువాయుగవ్యాయత బాహురంసర కవాటవక్షా పరిణర్ధగంధర వహు ప్రకర్షాదయద్గురుం రఘు తథాపి నీచైర్వినయాద దృశ్యత. యువాయుగవ్యాయత బాహురంసర కవాటవక్షా పరిణర్ధగంధర వహు ప్రకర్షాదయద్గురుం రఘు తథాపి నీచైర్వినయాద దృశ్యత. తండ్రికి తగ్గ తనయుడు అనిపించుకున్నాడు రఘు, కానీ వినయంలో తండ్రికి ప్రతిరోజు నమస్కారం చేస్తూ
వినయంతో తండ్రి దగ్గర తగ్గినవాడుగా ఉన్నాడు. అంటే తల వంచుకొని తన తనను తండ్రి ముందు తక్కువగా ఉన్నట్టుగా భావించేవాడు. పెద్దవాళ్ళైనా కూడా పిల్లలు తల్లిదండ్రుల ముందు పిల్లలుగానే ఉంటారు కదా. వయసులో పెద్దవాళ్ళైనా సరే తల్లిదండ్రుల ముందు వాళ్ళు పిల్లలే. అది ఇక్కడ విశేషమైన సందేశం. యువాయుగ వ్యాయత బాహురంసర కవాటపక్షా పరిణద్ధగంధర వపు ప్రకర్షాదజయద్గురుం రఘు తథాపి నీచైర్వినయాద దృశ్యత. పదవిభాగ యువ ప్రథమం, యుగవ్యాయత బాహు ద్వితీయం, అంశల తృతీయం, కవాటవక్షా చతుర్థం, పరిణద్ధకంధర పంచమం, వపు ప్రకర్షాత్ షష్ఠం, అజయత్ సప్తమం, గురుం అష్టమం, రఘు నవమం, తథా దశమం, అపి ఏకాదశం, నీచై ద్వాదశం, వినయాత్ త్రయోదశం, అదృశ్యత చతుర్దశం. చతుర్దశ పది అయం శ్లోక. పునఃపరిగణయామ. యువా ప్రథమం, యుగవ్యాయత బాహు ద్వితీయం, అంశల తృతీయం, కవాటవక్షా చతుర్థం, పరిణద్ధగంధర పంచమం, వపు ప్రకర్షాత్ షష్ఠం, అజయత్ సప్తమం, గురుం అష్టమం, రఘు నవమం, తథా దశమం, అపి ఏకాదశం, నీచై ద్వాదశం, వినయాత్ త్రయోదశం, అదృశ్యత చతుర్దశం. చతుర్దశ పది అయం శ్లోక. ఇదానీ అన్వయక్రమ. యువ యుగవ్యాయత బాహు అంశల కవాటవక్షా పరిణద్ధకంధర రఘు వపు ప్రకర్షాత్ గురుం అజయత్ తథాపి వినయాత్ నీచై అదృశ్యత. దృఢమైన శరీరం, బలపరాక్రమాలు, తేజస్సు, అలాంటి వాటిల్లో తండ్రిని మించిపోయాడు రఘువు. కానీ ఒక దాంట్లో తండ్రిని మించలేదు. ఏ విషయంలో? వినయ వినమ్రతల విషయంలో. అటువంటి సద్గుణాల విషయంలో, ముఖ్యంగా వినయం విషయంలో, తండ్రి గారి ముందు తలవంచుకుని తండ్రి గారి ముందు తను తక్కువవాడుగా ఆ భావనతో ఉండేవాట. అది ఒక విశిష్టుడైన పుత్రుడి యొక్క లక్షణం. యువ యుగవ్యాయత బాహు అంశల కవాటవక్షా పరిణద్ధకంధర రఘు వపు ప్రకర్షాత్ గురుం అజయత్ తథాపి వినయాత్ నీచై అదృశ్యత. పదార్థోక్తి. యువ యవ్వనం పొందినవాడు అంటే యువకుడు. యుగవ్యాయత బాహు, యుగవ్యాయత బాహు. యుగ అంటే జంట, వ్యాయత అంటే దీర్ఘములు, బాహు భుజములు. సుదీర్ఘములైన రెండు చేతులు కలవాడు అని అర్థం. అంటే ఇక్కడ విశేషం ఏమిటి? బలిష్టమైన బాహువులు కలవాడు అని అర్థం. అజానుబాహుత్వం ఒక విశేషమైన చక్రవర్తి లక్షణం. సుదీర్ఘములైన బాహువులు కలిగి ఉండడం విశేషమైన రాజలక్షణం. అది ఇక్కడ చెప్పారు. అంశల పుష్టిగా ఉంటాడు. బలిష్ఠుడిగా ఉన్నప్పుడే కదా రాజులు దుష్ట శిక్షణ శిష్ట రక్షణ చేయగలిగేది. కవాటవక్షా, కవాటం అంటే తలుపు. తలుపు ఏ విధంగా దృఢంగా ఉంటుందో అలాంటి వక్షస్థలం, దృఢమైన వక్షస్థలం కలవాడు.
పరిణద్ధకంధరః పరిణద్ధకంధరః పరిణద్ధ విశారమైనటువంటి పరిపక్వత పొందినటువంటి కంధరః కంఠము కలిగినవాడు పుష్టిగా గంభీరంగా ఉండేటువంటి విశేషమైన కంఠం కలిగినవాడు ఎవరు రఘుః రఘు వపుః ప్రకర్షాత్ అధికమైన దేహంతో దేహం వల్ల గురుం తండ్రిని అజయత్ జయించాడు. సహజంగా పుత్రులు తండ్రి కంటే కొంచెం ఉన్నతంగా ఉంటారు శారీరకమైన దృఢత్వ విషయంలోనూ పొడవు విషయంలో కూడా అది సహజంగా ఉండే లక్షణం. ఆ విధంగా గురువు తండ్రి అయిన దిలీప్ మహారాజును అజయత్ జయించాడు అంటే గురువును మించాడు తండ్రిని మించిపోయాడు అని అర్థం. తథాపి అయినప్పటికీ వినయాత్ వినయం వల్ల నీచైహి అదృశ్యత స్వల్పముగా అంటే తక్కువగా కనిపించాడు. వినయ విధేయతలు ప్రదర్శించినప్పుడు పెద్దవాళ్ళ ముందు తల వంచుకుని నిలబడినప్పుడు వాళ్ళకంటే నేను తక్కువ వాడిని అనే భావాన్ని వ్యక్తం చేస్తారు. అటువంటి విశేషమైన తత్వాన్నే ఇక్కడ మహాకవి కాళిదాస్ చెప్పాడు. యువకుడు యుగవ్యాయత బాహు సుదీర్ఘములైన రెండు చేతులు గలవాడు అంశలహ పుష్టిగా ఉన్నవాడు కవాట వక్ష తలుపు వంటి దృఢమైన వక్షస్థలం కలిగినవాడు పరిణద్ధకంధరః విశాలమైన కంఠము కలిగినవాడు దృఢమైన కంఠము కలిగినవాడు ఎవరు రఘు వపుః ప్రకర్షాత్ ఆ దేహం యొక్క ఆధిక్యం వల్ల గురుం తండ్రిని అజయత్ జయించాడు. శారీరకంగా తండ్రి కంటే కొంచెం ఉన్నతంగా కనిపించాడు. తథాపి అయినప్పటికీ వినయగుణం వల్ల నీచైహి అదృశ్యత తక్కువగా కనిపించాడు. తండ్రి ముందు తను తక్కువగా ఉన్నవాడినే అనే భావాన్ని ప్రకటించాడు. ఆకాంక్ష అదృశ్యత కనిపించాడు. కైహి ఎవరి చేత జనైహి జనుల చేత జనైహి అత్యాహారం ప్రజలందరికీ అలా కనిపించేవాడు చూసేవాడు అలా అనిపించేవాడు. కహ ఎవరు రఘు మహారాజు కర్మణ ప్రయోగం కర్త కర్మ క్రియ ఉన్నప్పుడు అది కర్మణ ప్రయోగం. కొన్ని ధాతువులు సకర్మకాలుగా ఉంటాయి కొన్ని ధాతువులు అకర్మకాలుగా ఉంటాయి. కర్మ అపేక్ష ఉన్నప్పుడు అవి సకర్మక ధాతువు పఠ లిఖ దృశ్యర్ ప్రేక్షణే ఇలాంటివన్నీ కూడా సకర్మకాలు. అలాగే గమ్లు గతవు చర సంచారే ఇలాంటి ధాతువులు కొన్ని ఉన్నాయి అవి అకర్మకాలు వాటికి కర్మ అపేక్ష ఉండదు. వెళ్ళాడు వచ్చాడు దేనిని వెళ్ళాడు దేనిని వచ్చాడు అనం కదా అంతే అకర్మకాలు. చేశాడు చూశాడు దేనిని చూశాడు దేనిని చూశాడు ఇవి సకర్మకాలు. అనంతరం కథం పోతా ఎటువంటి వాడు నీ చేయి స్వల్పుడుగా స్వల్పమైన వాడుగా కస్మాత్ దేనివల్ల వినయాత్ వినయం వల్ల కథం ఏ విధంగా తథాపి అయినప్పటికీ అంటే బలపరాక్రమాల్లో శారీరకమైన దృఢత్వంలో తండ్రి కంటే ఎక్కువగా ఉన్నప్పటికీ అజయత్ జయించాడు. కహ ఎవరు రఘు మహారాజు కం యవనుని గురుం తండ్రిని ఇది కూడా సకర్మక ప్రయోగం. కస్మాత్ దేనివల్ల వపుఃప్రకర్షాత్ దేహం యొక్క ఆధిక్యం వల్ల రఘు కథం పూత ఎటువంటి వాడు రఘు పరిణద్ధకంధరః దృఢమైన విశాలమైన కంఠం కలిగినవాడు
పునఃకథంపుతో ఇంకేటువంటి వాడు అంశల పుష్టిగా ఉన్నవాడు. పునఃకథంపుతో ఇంకేటువంటి వాడు యుగవ్యాయుధ బాహు, యుగవ్యాయుధ బాహు బలిష్టమునైన బాహువుల జంట, యుగ అంటే జంట కరిగినవాడు. పునఃకథంపుతో ఇంకేటువంటి వాడు యువా, యువకుడు. ఇదానీ శబ్దరూప సమాసాహ యువా యువానౌ యువానః, యువా యువానౌ యువానః. యువన్ శబ్ద నకారాంతత్వంగా ప్రథమే గచనంత. యుగవ్యాయుత బాహు యుగౌ ఇవ వ్యాయతౌ యుగవ్యాయతౌ, యుగవ్యాయతౌ బాహు యశస. ఇక్కడ యుగౌ ఇవ అని చెప్పడం వల్ల విశేషమైన వృక్షాలు కొన్ని ఉన్నాయి, వాటిని యుగ అంటారు. దారు విశేష కొన్ని చెక్కలు దృఢమైనటువంటి సుదీర్ఘములైనటువంటి చెక్కలు ఉంటుంటాయి, అంటే కలప కర్రలు, అలాంటివి యుగ జంట. దృఢమైన జంట కర్రల వలె, అంటే కర్రల వలె విశాలమైన దీర్ఘములైన బలిష్టములైన బాహువులు కలవాడు అని అర్థం. యుగవ్యాయత బాహు, యుగవ్యాయత బాహు, యుగవ్యాయత బాహు, యుగవ్యాయత బాహవ. యుగవ్యాయత బాహు శబ్ద ఉకారాంతపునుగా ప్రథమే గచనంత. అంశల అంశౌ అస్య స్థ ఇది అంశల, పుష్టిగా ఉన్న శరీరం కలిగినవాడు. అంశల అంశలౌ అంశలా, అంశల శబ్ద అకారాంతపునుగా ప్రథమే గచనంత. కవాటవక్ష కవాటం ఇవ వక్ష యశస, తలుపు వలె బలిష్టమైన వక్షస్థలం కలిగినవాడు. కవాటవక్ష కవాటవక్షసో కవాటవక్షస, కవాటవక్షశబ్ద సకారాంతఃపునుగా ప్రథమే గచనంత. పరిణద్ధగంధర పరిణద్ధ గంధర యశస పరిణద్ధగంధర, పరిణద్ధగంధర పరిణద్ధగంధరౌ పరిణద్ధగంధరా, పరిణద్ధగంధర శబ్ద అకారాంతఃపునుగా ప్రథమే గచనంత. వపు ప్రకర్షాత్ వపుష ప్రకర్ష వపు ప్రకర్ష శరీరం యొక్క విశిష్టత్వం, తస్మాత్ వపు ప్రకర్షాత్ వపు ప్రకర్షాత్ వపు ప్రకర్షాభ్యాం వపు ప్రకర్షేభ్య. వపు ప్రకర్షబ్ద అకారాంత పుంలింగ పంచమ్యకవచనంత. అజయత్ అజయతాం అజయన్ జి జయే ఇస్మాత్ ధాతో అనజతన భూతేలం పరస్మైపద ప్రథమపురుష ఏకవచనాంత. అభవత్ అభవతాం అభవన్ ఆ విధంగా అజయత్ అజయతాం అజయన్ అని చెప్పాలి. గురుం గురు గురూన్ గురుశబ్ద ఉకారాంతపునుగా ద్వితీయ ఏకవచనాంత. రఘు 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 రఘవ తదపి ఉకారాంతపునుగా ప్రథమకొచ్చినంత గురుశబ్దవత్. రఘు రఘు రఘవ తథా అస్య రఘు అనేది ఉకారాంత పుంగ ప్రథమే గచనంత. తథా అవ్యయం అపి అవ్యయం తథా అపి అలా అయినప్పటికీ. నీచై అవ్యయం నీచై అవ్యయం ఉచ్చై కూడా అవ్యయమే, ఇది వ్యతిరేక పదాలు. ఉచ్చై పైన నీచై క్రింద. అనంతరం నీచై అవ్యయం వినయాత్ వినయాభ్యాం వినయేభ్య. వినయ శబ్ద అకారాంతపునుగా పంచమ్యేకవచనంత. అదృశ్యత అదృశ్యేత అదృశ్యేతాం అదృశ్యంత, అదృశ్యత అదృశ్యేతాం అదృశ్యంత. దృశిర్ ప్రేక్షణే ఇచ్చేస్మాత్ ధాతో అనజతన భూతే లంగ్ ఆత్మనేపద ప్రథమపురుష ఏకవచనంత. అనంతరం వ్యాఖ్య యువా యుగోనామధుర్యస్కంధ సచ్చిత్ ప్రాంతో యానాగభూతో దారు విశేష, విశేషమైనటువంటి దారువులు అని అర్థం. యానాద్యంగే యుగ పుంసి ఇది అమరకోశ. యుగవత్ వ్యాయతౌ బలిష్టములైన దండముల వలె కర్రల వలె వ్యాయతౌ దీర్ఘములైనవి, వ్యాయతౌ దీర్ఘౌ బాహు యశస అటువంటి చేతులు గలవాడు.
ಅಂಸೌ ಅಶ್ಯಸ್ತಃ ಇತಿ ಅಂಸಲಃ ಬಲವಾನ್ ಅಂಸಲಶ್ಚೇತಿ ಅಂಸಲಃ ಅಂತ ಬಲವಂತುಡ ಅರ್ಥ ಪುಷ್ಟಿಯೋ ಅನ್ನವಾಡು ಬಲವಾನ್ ಮಾಂಸಲೋ ಅಂಸಲಃ ಬಲವಂತುಡು ಕಂಡರಮ್ಮಲು ಕಲವಾಡು ಕಂದಲು ಕಲವಾಡು ಅನರ್ಥ ಅದು ಅಮರಕೋಶಂ ವತ್ಸಾನ್ ಸಾಭ್ಯಾಂ ಕಾಮಬಲಂ ಕಾಮಬಲ ಇತಿ ಲಚ್ ಪ್ರತ್ಯಯ ಆ ಪ್ರತ್ಯಯನ ರಾವಡಂ ವಲ್ಲ ಅಂಸಲ ಅನೇ ಪದವು ಏರ್ಪಡಿದೆ ಕವಾಟವಕ್ಷಃ ಪರಿಣಿತಕಂಠರಃ ನಾಮ ವಿಶಾಲಗ್ರೀವಃ ಪರಿಣಾಹೋ ವಿಶಾಲತೇ ಪರಿಣಾಹೋ ವಿಶಾಲತಾ ಇತ್ಯಮರುಗ ಅಮರಕೋಶಃ ರಘುಃ ವಪುಷಃ ಪ್ರಕರ್ಷಾತ್ ಆಧಿಕ್ಯಾದಿ ಯೌವನಕೃತಾತ್ ಗುರುಂ ಪಿತರಂ ಅಜಯತ್ ತಥಾಪಿ ವಿಷಯಾನ್ನಮ್ರತ್ವೇನ ವಿನಯ ತಥಾಪಿ ವಿನಯಾತ್ ತಥಾಪಿ ಅಯಿನಪ್ಪಟಿಕೀ ವಿನಯಾತ್ ನಮ್ರತ್ವಾತ್ ನಮ್ರತ್ವೇನ ವಿನಯಂ ವಲ್ಲ ಕಲಿಗಿನ ನಮ್ರತ್ವಂತೋ ವಿನಮ್ರತತೋ ನೀಚೈ ಅಲ್ಪಕಃ ಅದೃಶ್ಯತ ತಕ್ಕುವಗಾ ಉನ್ನವಾಡು ಸ್ವಲ್ಪಂಗಾ ಉನ್ನವಾಡು ಅಲ್ಲಾ ಅನಿಪಿಸ್ತುಂದು ಅಲ್ಲಾ ಕನಿಪಿಂಚಾಡು ಏತೇನ ಅನೌದ್ಧತ್ಯಂ ಚ ವಿವಕ್ಷಿತಂ ಅನೌದ್ಧತ್ಯಂ ವಿವಕ್ಷಿತಂ ಔದ್ಧತ್ಯಂ ಲೇನಿವಾಡು ಗರ್ವಂ ಲೇನಿವಾಡು ಅನ್ನ ಅರ್ಥಂ ಯವನಂತೋ ಉಂಡಡಂ ವಲ್ಲ ರಘು ತಂಡ್ರಿನ ದಿಲೀಪ್ ಮಹಾರಾಜ್ ಕಂಟೇ ದೃಢಮೇನ ದೀರ್ಘಬಾಹುಲು ಬಲಮು ಬಲಪರಾಕ್ರಮಾಲು ಕಲಿಗಿನವಾಡು ಅಲಾಗೆ ಪುಷ್ಟಿಗಾ ಉನ್ನ ವಕ್ಷಸ್ಥಲಂ ದೃಢಮೇನ ವಕ್ಷಸ್ಥಲಂ ಪುಷ್ಟಿಗಾ ಉನ್ನ ಕಂಠ ಶಿರೋಭಾಗಂ ಶಿರೋಭುಜ ಭಾಗಂ ಕಲಿಗಿನವಾಡು ಗನಕ ವಿನಯಂ ಕಲಿಗಿ ಉಂಡಡಂ ವಲ್ಲ ತಂಡ್ರಿ ಗಾರಿ ಮುಂದು ಇಂಕಾ ತಕ್ಕುವಗಾನೇ ಕನಿಪಿಸಾಡು ಅಂಚೇತ ಇಕ್ಕಡ ಅದನ ಯೊಕ್ಕ ವಿನಯ ವಿಧೇಯತಲು ಕನಿಪಿಸ್ತಾಯಿ ವಿದ್ಯಾ ದದಾತಿ ವಿನಯಂ ವಿನಯಾದ್ಯಾತಿ ಪಾತ್ರತಾಂ ಪಾತ್ರತ್ವಾ ಧನಮಾಪ್ನೋತಿ ಧನಾಧರ್ಮಂ ತತ ಸುಖಂ ನಿಜಮೈನ ವಿದ್ಯೆ ವಿನಯಾನ್ನಿ ಇಸ್ತುಂದಿ ಆ ವಿನಯ ವಲ್ಲ ಯೋಗ್ಯತೆ ಲಭಿಸ್ತುಂದಿ ಯೋಗ್ಯತ ವಲ್ಲ ಧನಂ ದೊರಕುತ್ತಾಡು ಧನಂತೋ ಧರ್ಮಾಧಿಕಂ ಚೇಯಚ್ಚು ಪುಣ್ಯಂ ಪಂದಚ್ಚು ಅಲಾಂಟಿವನ್ನೀ ದೇಂಟೋ ಕನಿಪಿಸ್ತಾಯಿ ಅಂಚೇತ ದಿಲೀಪುಡಿ ಕಂಟೇ ಕೂಡ ವಿಶೇಷಮೈನ ದೃಢಮೈನ ಶರೀರಂ ಕಲಿಗಿನವಾಡು ಔನ್ನತ್ಯಂ ಕಲಿಗಿನವಾಡು ಅಲಾಂಟಿ ವಾಡುಗಾ ಉನ್ನಪ್ಪಟಿಕೀ ಕೂಡಾ ತಂಡ್ರಿ ಗಾರಿ ಮುಂದು ವಿನಯ ವಿಧೇಯತಲನ್ನು ಪ್ರಕಟಿಸ್ತೂ ನಮಸ್ಕಾರ ಚೇಸ್ತೂ ಮೀಕಂಟೇ ನೇನು ತಕ್ಕುವ ವಾಣ್ಣಿ ಅನೇ ಭಾವನತೋ ಉಂಡೇವಟ್ಟ ಅದಿ ವಿಶೇಷಂ ಇದಾನಿಂ ಶ್ಲೋಕ ಪುನಶ್ಚರಣಂ ಯುವಾಯುಗವ್ಯಾಯತ ಬಾಹುರಂಸಲಃ ಕವಾಟವಕ್ಷಃ ಪರಿಣದ್ಧಗಂಧರಃ ವಪುಃ ಪ್ರಕರ್ಷಾದ್ ಅಜಯದ್ ಗುರುಂ ರಘು ತಥಾಪಿ ನೀಚೈರ್ವಿನಯಾದ ದೃಶ್ಯತ ಯುವಾಯುಗವ್ಯಾಯತ ಬಾಹುರಂಸಲಃ ಕವಾಟವಕ್ಷಃ ಪರಿಣದ್ಧಗಂಧರಃ ವಪುಃ ಪ್ರಕರ್ಷಾದ್ ಅಜಯದ್ ಗುರುಂ ರಘು ತಥಾಪಿ ನೀಚೈರ್ವಿನಯಾದ ದೃಶ್ಯತ ಪುನರ್ಮಿಲಾಮಃ ಆಗಾಮಿನಿ ಕಾರ್ಯಕ್ರಮೇ ಪಂಚತ್ರಿಂಶತ್ತಮ ಶ್ಲೋಕಸ್ಯ ತಥೈವ ಷಟ್ತ್ರಿಂಶತ್ತಮ ಶ್ಲೋಕಸ್ಯ ಅಧ್ಯಯನ ಕಾರ್ಯಕ್ರಮೇ ಸರ್ವೇಭ್ಯಃ ವ್ಯಾಸ ವಾಲ್ಮೀಕಿ ಕಾಳಿದಾಸಾದೀನಾಂ ದಿವ್ಯಾನುಗ್ರಹ ಪ್ರಾಪ್ತಿರಸ್ತು ಶುಭಂ ಭವತು